ఫ్రెండ్స్ ని పేరెంట్స్ సెలెక్ట్ చేయాలి. మీ లైఫ్ పార్ట్నర్ ని మీరే సెలెక్ట్ చేసుకోవాలి. ఈ రోజుల్లో ఇదే కరెక్ట్. ఐ లవ్ యు. అల్లుడు గారు వచ్చారు. నేను పెళ్లి చేసుకోవట్లేదని బయటకు గంటేశారు సార్. ఈ దేశభక్తుల్ని గూగుల్లో వెతకటం కాదు, కరెన్సీ నోట్ల మీద వెతకటం కాదు, గుండెల్లో మన గుండెల్లో పెట్టుకొని పూజించాలి. జయ జయ హే భరతావని పావని సద్గుణ గణ సముపేత. బాధ్యత గల పౌరులమంటూ దేశం మీద బురద చల్లే వాళ్ళకి బుద్ధి చెప్పడం కోసమే మా ఈ ప్రయత్నం. ధ్యేయం ధైర్యం గమనం గమ్యం వదలని నైజం మనదే. మీ అమ్మాయికి నచ్చేవాడు ఎలా ఉండాలో? లో మహేష్ బాబు, ఫిజిక్ లో ప్రభాస్ బాబు, ఎనర్జీలో ఎన్టీఆర్ బాబు, పవర్ లో పవన్ కళ్యాణ్ బాబులా ఉండాలి. ఒక్క బాబు చాళ్ళా అండి? చాలడు. అయినా మీకు తెలియదు భయ్యా ఆడవాళ్ళతో టార్చరు. మౌనాలిసా మూడిగా ఉంటే స్మైల్ కి ఐకాన్ దొరుకుంటదా? ముంతా జంటూ పుట్టుండకుంటే తాజ్ మహలే వచ్చుంటదా? మీ అందరి అనుభవమే నా స్వానుభవం, నా స్వానుభవమే మీ అందరి అనుభవం. జై స్వానుభవ. నీ స్టోరీ స్క్రీన్ ప్లే నాకు అర్థమైంది.